ผู้ชาย บักบ่มีสมอง กินข้าวแซ่บแล้วบ่บาดนี้ มีหยังเฮ็ดไปเฮา สั่งสมไปเรื่อย สิ่งที่เป็นบุญที่เป็นกุศล ว่าช่วงนี้โอกาสเฮ็ดทานได้ก็เฮ็ดทานไป ทานในพุทธศาสนามันมีอานิสงส์มากอยู่แล้วแหละ สมัยก่อนพระพุทธเจ้าสิอุบัติขึ้น ทานที่มีผลมาก ก็ถ้าผู้ใดได้ทานกับพระปัจเจกก็ที่หนึ่งเลยล่ะ แต่ว่าโดยทั่วไปก็หายากเนาะ พระปัจเจกก็ดี ก็อาศัยทานกับพ่อกับแม่นี่เด้ อาศัยบุญอันเกิดจากมารดาบิดานี่เด้ ยุคใดสิบ่มีพระพุทธเจ้ากับผู้ทรงฌานคือหมู่ฤๅษีนั่นเอง หมู่ฤๅษีเนี่ยก็สูงสุดทางหนึ่ง เพราะฤๅษีสิทรงฌาน สิทรงพรหมวิหารนำ แต่ฤๅษีแท้ๆ นี่ล่ะ จั่งซั้น ในสมัยก่อนกาลนั้น ก่อนที่พุทธเจ้าสิอุบัติขึ้น ก็อาศัย แม้กระทั่งพุทธเจ้าเฮา เมื่อครั้งเสวยชาติเป็นโพธิสัตว์ ฤๅษีนั่นก็บำเพ็ญเพียรตบะ คือการเข้าฌานสมาบัติมั่ง ทรงฌานมั่ง เพิ่นต้องการเร่งรัดตัดตอนของเพิ่นเอง เอาชีวิตทานเด้ เกิดเป็นไก่ รอจังหวะว่าฤๅษีนี่สิออกจากฌานเมื่อไหร่ นี่ โดดเข้าไฟเลยเด้ บ่แม่นธรรมดาเด้ เผาตัวเอง อุทิศร่างกาย อุทิศนี่เป็นเนื้อให้ทาน ฤๅษีก็รู้เหมือนกัน ก็ฉัน ก็กินให้นี่แหละ มันเป็นคือคนฆ่าตัวตายเด้เนาะ จักบ่ล่ะ มันทั้งคนละอย่างกันเด้ มันคนละเจตนาในการให้ทานลักษณะนั้น บางชาติอะ ก็เกิดเป็นตัวแล่นเหี้ยใหญ่เหมือนกัน รอจังหวะฤๅษีที่ออกจากฌานสมาบัติ โดดเข้าไฟเหมือนกัน ไก่มั่ง แล่นมั่ง กระต่ายมั่งเด้ หลายคือหยัง มันธรรมดาเด้ นั่นแหละ ผู้เขาเจ้าสามารถเอาชีวิตแลกกับสิ่งที่ปรารถนา หรือบุญอันเป็นเครื่องนำพาให้สำเร็จสัพพัญญูนั่นเอง จึงเป็นของยากยิ่งนัก ที่พวกเฮาสิเฮ็ดได้คือเพิ่น ชาติที่เป็นคนก็กระโดดลงให้เสือกิน มึงดู ธรรมดาบ่ เฮ็ดได้อยู่บ่ล่ะ มีแต่กูสิกินเสือนี่แหล้ว กูสิโดดเด้เสือกินเนาะ แต่สิเฮา ตั้งแต่อึ่งเฮายังสิพากันมาต้มอยู่ นั่นแหละ โอ้ย กว่าสิมาพบพ้อคำสอน เฮ็ดให้พวกเฮาตื่นรู้ตามความเป็นจริง ก็สิมาพบพ้อพุทธธรรม พุทธะแปลว่าตื่น แปลว่ารู้ ธรรมแปลว่าความจริง ตื่นรู้ หรือตื่นรู้ตามความเป็นจริง และพวกเฮามีโอกาส เหมือนกับเฮาบำเพ็ญเอาง่ายๆ โลด รัดสั้นเอานำเพิ่นโลด อานาปานสติโลด ส่วนพระองค์เองกว่าสิสละตัวเองมาได้ บางชาติที่เป็นช้าง พญาช้างฉัตรทัน กับนายพรานโสมินทระ แล้วก็นางอันหยังล่ะ จิญจมานาวิกา สิเป็นช้างในสมัยนั้นน่ะ หาวิธีไปฆ่าเอางา จั่งซี้ก็มี ยอมให้ โอ้ บ่ธรรมดาเด้อ มันเฮ็ดกับอันนางจิญจมานาวิกา สมัยชาติหนึ่งก็เกิดบ้านเมืองเรียกว่าโรคันตรภัย เกิดโรคระบาด จำต้องพากันหนี หนีออกจากบ้านเมืองเป็นคู่เป็นคู่มาดอก หกเจ็ดคู่ พวกนั้นก็ตายไปตามทาง กินเนื้อกันมา อันกันเองมาเรื่อยๆ เลย จนถึงที่สุดมาฮอดก็เหลือสองผัวเมียนี่ พระโพธิสัตว์เฮากับนางจิญจมานาวิกา เพิ่นบ่ได้ให้เมียเพิ่นย่างเด้ เพิ่นฮักหลาย เพิ่นให้ขี่คาบคอเอาเด้ แต่เมื่อยคอ เอาลงมาเกียเอา มาขี่หลังคือม้า เบิ่งธรรมดาบ่ หนีมาจนหวิด จนพ้นออกมาจากทะเลทรายแหน่ แล้วก็จั่งมาอยู่หม่องอุดมสมบูรณ์ได้ สุดท้ายก็ยังมาถีบเพิ่นลงเหวได้นี่ ธรรมดาบ่ นำง้อนำงอน นำเอากันคักคือหยังนี่ แล้ว อถีบตกลงต้นบักเดื่อดอก บ่ตาย พอดีพญาเหี้ยใหญ่ลอดใต้น้ำมาเอาไป ไปพบกับคู่แท้ ว่าไปนั่นแหละ สารพัดที่เพิ่นเสียสละ บางชาติก็เป็นขันที เรียกบ่แม่นขันที ขันติ วาทีดาบส ขันติแปลว่าอดทน วาทีแปลว่าคำพูด คำพูดของดาบส ผู้มีความอด ผู้มีความทน เป็นคำเว้าที่เป็นสัจจะ สิเป็นความจริง ไปบำเพ็ญเพียรอยู่ในป่าหิมพานต์พู้นล่ะ มื้อหนึ่งก็มีความปรารถนาอยากได้เกลือซื่อๆ ดอก ไปกินกับหมากส้มมอ จะกินกับหมากขมป้อมกับหมากส้มมอ เอาไปกินส่ำนั้นแหละ บ่เอาหลายเด้ อยากได้เกลือ ก็เลยเหาะมาจากป่าหิมพานต์ ก็มาลง ณ วรรณอุทยานของพระราชากษัตริย์องค์หนึ่ง กษัตริย์นั่นกำลังเมาเหล้าอยู่ตี้ บัดนี้นางสนม 12 13 คน มันเมาเหล้าแล้วมันก็เมื่อย มันเมื่อย มันก็เลยนอนหลับ กษัตริย์บักห่านั่นก็เทวทัตนั่นแหละ สิแม่นไผ ส่วนผู้ที่มันนอนตักอยู่ก็คือกิญจมาณิวิกานี่ เบิ่งดูกรรมมันเกี่ยวกันขนาดใด มันเกี่ยวกันอยู่หั่นเด้ จั่งซั้นล่ะ ชาติที่เป็น ที่ว่าอันถีบลงเหวก็กิญจมาณิวิกานี่ล่ะ ชาติที่เป็นพญาช้างสตันก็กิญจมาณิวิกาอีก ทั้งๆ ที่นำฮักนำเอาคือหยังนี่ แต่มาชาติที่มาเป็นขันติวาทีดาบสนี่ก็นอนตักเพิ่นก็กิญจมาณิวิกานั่นแหละ ฤาษีนั่นเหาะลงไปสู่วรรณอุทยาน พวกนั้น นางสนมของพวกนี้แหละ 11 คน 12 คน พอได้เห็นฤาษีแล้วเขาก็เข้าไปเคารพกราบไหว้ ถวายนั่นนี่ให้เรียบร้อย ส่วนนางกิญจมาณิวิกานี่ ถืกนอนอยู่ที่ตัก เบิ่ง ความอิจฉาหมู่มันขนาดใด มันอิจฉาเขากับมันขี้คร้าน เอาขาเป็นที่รองหัวของพระราชาบักห่านั่นแหละ เทวทัตนั่นแหละ นั่นแหละ นอนอยู่ มันปลุกเอาเลยเด้ มันเขย่าโต เขย่าโต พระราชาน่ะตื่นขึ้น เพิ่นนี่ก็ตื่นขึ้นมาได้ก็เหลียวเบิ่งพุ้นเหลียวเบิ่งพี้ ก็ไปเห็นฤาษีนั่งอยู่โคนไม้นั่นแหละ โมโหอย่างใหญ่เลย วืดวืดวืดไป ต้นเหตุมันมาจากกิญจมาณิวิกานี่ ที่ฤาษีนอนตักอยู่นั่นน่ะ บ่แม่นสิ พระราชานอนตักอยู่นั่นน่ะ อิจฉาเขา เบิ่งว่ามันธรรมดาเด้ อีห่านี่ก็เลย นี่แหละ กษัตริย์ก็ตื่นขึ้นมาก็ โอ้ โมโหอย่างใหญ่ แล่นเข้าไปต่อว่า ขันติวาทีดาบส ต่อว่าพระฤาษีดาบสอันนั้นแหละ คุยกัน แล้วก็ว่าบำเพ็ญอิหยัง ตบะหยังนี่ บอกขันติ ขันติมีคุณแบบใด ขันติมีคุณมหาศาล ขันติเป็นเครื่องข่มกิเลสอย่างยิ่ง ขันติเป็นเครื่องข่มอารมณ์ได้อย่างยิ่ง ขันติสามารถที่ทำให้เข้าสู่สวรรค์ก็ได้ พรหมโลกก็ได้ แม้กระทั่งขันตินี่เป็นเครื่องเข้าสู่ แม้กระทั่งพระนิพพานก็ได้ พุ้นเด้ แล้วก็ ขันติปรมังตโป นี่เห็นบ่ ติติกขานิพพานังปรมังวัฏฏันติ นี่ ขันติจึงเป็นตบะอย่างยิ่งให้เข้าสู่ความหลุดพ้นได้ พุทธานะหิปปะจิโต ปรูปคาตีสมโนโหติ นี่ เป็นเครื่องสงบ เป็นเครื่องระงับ สมณะ สงบ ระงับ แล้ว ถ้าอย่างนั้นเราจะทดลองดูว่าซั่น ฤาษีดาบสนี่เพิ่นก็เว้าเรื่องอานิสงส์ของความอดความทน เรียกว่าขันตินั่นแหละ ถ้าอย่างนั้นเราจะทดลองดู ให้อีห่านกิญจมาณิวิกาไปเอาทหารมาสองคน ให้เอาไม้ ให้เอาแส้หวายตีซะก่อนเด้ จงโบยตีนี่ ดูซิว่าจะอดทนได้ขนาดไหน โบยตีหนึ่งถึง 100 ครั้งพุ้นเด้ เบิ่งดูคนบ่เคยเห็นกัน บ่รู้จักกันก็ตีกัน มันจะสูนคือหยังนี่เนาะ เบิ่งดูสิอดทนได้บ่ เฮาสิเป็นผู้ทำลายตบะ เพื่อให้บ่อดบ่ทน เป็นดังว่า คือตัวเองได้พูดเอาไว้หรือไม่นั่นแหละ แต่ว่าขันติเป็นตบะอย่างยิ่งนะ ทำให้เกิดความสงบระงับได้ และอานิสงส์ของขันตินี่ แม้ปรารถนาซึ่งสวรรค์ ณ ชั้นใดหนึ่งก็ได้ พรหมโลกอันใดหนึ่งก็ได้ และขันตินี่เมื่อเข้าถึงสงบได้ จนถึงที่สุด เข้าสู่ความวิมุตติหลุดพ้นนั้นก็ได้ นี่คือคำสั่งสอนพระเจ้าทุกพระองค์ เห็นบ่ล่ะ นั่นแหละ พุทธานาศาสนัง นั่นแหละ จังท่านนั้นตี พอแต่ตีแล้วก็ถาม เป็นจั่งใด ท่านยังมีขันติอยู่หรือไม่ ว่าขอให้ท่านจงมีความสุขเถิดนะ มันก็ธรรมดา ยังให้พรเขาเฉยเด้ ให้อวยพร ท่านได้กระทำสิ่งนี้เป็นที่สาแก่ใจ เป็นที่ระบายอารมณ์ หรือเป็นที่คับแค้นใจอย่างใดอย่างหนึ่ง ขอให้ความคับแค้นใจของท่านจงหายเถิด ขอท่านจงมีความสุขเถิด โมโหก็เก่าอีก ถ้างั้นเอาดาบมา จับ บังคับ นอนลง ฟันตรงข้อเท้าเสียก่อน เอาดาบฟันข้อเท้าซะก่อน ให้มันขาดออก ยังมีความอดทนอยู่หรือไม่ ก็เว้าอันเก่าแหละ ขอให้ท่านจงมีความสุขเถิด ฟันตรงข้อขาเขาบัดนี้ ขาดอีก ขอท่านจงมีความสุขเถิด สูนขึ้น โมโหขึ้นกว่าเก่า จั่งซั้นล่ะ ก็มาฟันตรงเอวบัดนี้ ขาดเคิ่งอีก ก็เว้าคำเก่านั่นแหละ ขันติเป็นตบะอย่างยิ่ง เป็นทำให้บุคคลทั้งหลาย ผู้มีความเพียร ผู้มีความอดทน เข้าสู่ความสงบระงับได้ เรายังมีความสงบระงับได้ ขึ้นชื่อว่าความโกรธ แม้เพียงนิดนึงน้อยนึงที่จะมีแก่ท่าน ไม่มีเลย นี่คือสัจจะธรรมดาบ่ แต่ว่าออกจากความรู้สึกจริงๆ เด้บัดนี้ มันบ่มีจริงๆ บัดสุดท้ายมานะ ถ้างั้นเราจะทดลองดูนะ นั่นแหละ ฟันคอเพิ่นขาดเลยติบัดนี้ เพิ่นก็ยังอวยพรได้อยู่เด้ ขอท่านจงมีความสุขเถิด พอดีจิตสุดท้ายเพิ่นก็ คนมันอยู่ในฌานแหม เข้าสู่พรหมโลกทันทีเลย วบไปพรหมโลก หมอนี่เป็นจั่งใดบัดนี้ แผ่นดินสูบคือกัน ธรรมดาบ่ นั่นแหละ เฮ็ดบุคคลที่ทรงคุณธรรม บุคคลที่บ่เบียดเบียนทำลายผู้ใด บ่เคยมีจิตใจสิเบียดเบียนไผ นั่นแหละ จั่งว่าเพิ่นก็ขึ้นไปพรหมโลก แต่ว่าเพิ่นบ่ไปอยู่เลยดอก เพิ่นสามารถสิลงมาใหม่ได้ เพราะว่าอยู่พรหมโลกมันนาน มันอายุมันยืนโพด บ่อยู่ กลับลงมาเกิดใหม่ บำเพ็ญเพียรของเพิ่นไปเลย นี่คือการเร่งรัด ถ้าเฮาสิมาเทียบกันกับภิกษุองค์ใดองค์หนึ่ง สิเป็นสาวกในสมัยนี้ เขาเจ้าเร่งรัดของเขาเจ้าเอง เขาเจ้าอดข้าวพร้อม เดินทางไกล มีความเพียรพยายามและอดทนพร้อม แล้วก็เป็นคนที่กล้าหาญ บากบั่นเด็ดเดี่ยว สุดท้ายสละตายให้เลย นี่เร่งรัด เฮ็ดจั่งใดมันก็ตายอยู่แล้ว นั่นแหละ ไปแต่เพียงลำพังผู้เดียวดุจดั่งนอแรด ไปลำเพียงแต่พังผู้เดียวดุจดั่งพญาช้างมาตุงคะ เนี่ย พวกนี้จะได้อาศัยคำสอนจากฤาษีองค์นี้แหละมาก่อน ขันติวัตถีดาบสมา เขาเจ้าเร่งรัดตัวเองเด้พวกนี้ กล้าหาญเด็ดเดี่ยว แล้วก็ความตายสิบ่มีความหมายสำหรับเพิ่น รู้อยู่แต่ว่าอาสวะยังไม่ขาดสิ้น ก็เลยต้องเอาชีวิตเขาแลก นั่นแหละ มันเลยมีมาจั่งซี้แหละ พอเป็นแบบอย่าง เป็นแนวเป็นทางให้ ขันติวัตถีดาบส เบิ่งว่ามันธรรมดาเด้ เพิ่นอดทนให้ เพิ่นอดทนให้นี่ก็คือเพิ่นสินำเป็นตัวอย่างมาให้พวกเฮาเฮ็ดตามเด้ พวกเฮาพึงกระทำตามเด้ นั่นแหละ จั่งว่าเป็นตัวอย่าง สิ่งที่อยู่ในพระไตรปิฎกทั้งหลายนั่นน่ะ ล้วนแล้วแต่เป็นประสบการณ์จริง ชีวิตจริงของแต่ละองค์ บ่ว่าสิเป็นพระพุทธเจ้า พระปัจเจก พระอัครสาวก และพระสาวกอสีติ และสาวกสามัญทั่วไป เป็นจั่งซั้น เพิ่นเฮ็ดเป็นตัวอย่างมาให้พวกเฮาเบิ่ง ให้พวกเฮาพอได้มีแนวทางนั่นแหละ จั่งซั้น พวกเฮามันบ่ได้ปานนั้นดอก อยู่ในฮูดังได้ก็เอาละนา พวกเฮานั่นน่ะ หลายอันหลายแบบ แต่ว่าคนที่มีคุณค่าสูงสุดในจักรวาลและอนันตจักรวาล อสงไขย อสงไขยตจักรวาล จักรวาลอันนับบ่ได้ เอิ้นว่าอสงไขยตจักรวาล ก็คือพระพุทธเจ้าเพียงหนึ่งเดียวเท่านั้น จั่งซั้น เพิ่นอดเพิ่นทน แล้วเพิ่นก็เร่งรัดเอา แล้วเอิ้นว่าปัญญาธิกะ เป็นผู้เร่งรัดบารมีด้วยการเอาชีวิตเข้าฝ่าฟันหรือแลกมาด้วยชีวิต เรียกว่าปัญญาธิกะ ผู้มีปัญญาอันยิ่งยวด จั่งซั้น อายุก็เลยสั้นพร้อมเด้ นี่เขาเจ้าแลกเอาแบบนี้เด้ จั่งว่า พวกเฮาก็เลยมันมีอายุสั้นนำ ให้เจ้าว่านี่ ศาสนาของพระพุทธเจ้าแต่ละองค์แต่ละองค์บ่ได้คือกันเด้อ คือกันอยู่เรื่องคำสอน แต่ว่าอายุนั่นนะ อายุบ่เสมอกัน วิริยะธิกะ ในอายุของพระพุทธเจ้า 80,000 ปี ความสูงก็แล้วแต่ 80 ศอกมั่ง 60 ศอกมั่ง 50 ศอกมั่ง 40 ศอกมั่งก็แล้วแต่ แต่อายุศาสนา 100,000 ปี อายุของคน 80,000 ปี บางองค์ก็อายุ 60,000 ปี 50,000 ปี หมู่นี้เป็นวิริยะ บ่แม่นเป็นนั่น เป็นสัทธาธิกะก็อยู่ 50,000 ปี ส่วนปัญญาธิกะก็อยู่แค่นี้แหละ 100 ปี นี่ เพราะว่าใช้ปัญญาเอา เร่งรัดเอา เลยเอิ้นว่าปัญญาธิกะ แต่เว้าเรื่องนี้มามันจะละเอียดอยู่เด้ จะว่าล่ะ มีปัญญาธิกะที่หนึ่ง ที่สอง ที่สามพร้อมเด้ ศรัทธาที่หนึ่ง สอง สาม วิริยะที่หนึ่ง สอง สาม จักว่าล่ะ คือมีความแตกต่างขึ้นอยู่กับสาวกที่หนึ่ง สอง สาม จักว่าล่ะ ผู้จักสิเว้าไปหยังดอก เพราะส่ำนั้นล่ะ ฮอดบ่จักคำว่าพระโพธิสัตว์ เนาะ รู้จักแต่สัตว์ โพธิ แปลว่าเครื่องนำออกจากทุกข์ โพธิ จักว่าล่ะ เครื่องนำออก วิธีนำออก วิธีทำตนออก ให้พ้นจากทุกข์อันเกิดจากการเวียนว่ายตายเกิด เรียกโพธิ คำว่าสัตว์แปลว่าผู้ที่ยังข้องเกี่ยวกับอยู่หมู่สัตว์ทั้งหลาย เพื่อให้ความรู้นำสัตว์ทั้งหลายออกจากทุกข์ เรียกโพธิสัตว์ เป็นจั่งซั้น ถ้าบ่มีโพธิสัตว์ก็บ่มีพระพุทธเจ้าดอก จักว่าจั่งซั้นแล้ว มันจึงมีสามระดับ เว้าย่นย่อเอาแค่สามระดับ เน้นๆ เอา โดยอันนี้ปริยายก็หลายอยู่เด้ แล้วก็ผู้ใดปรารถนาที่อยากเป็น มันแม่นคิดเอา แม่นเว้าเอาเลย สิไปนั่งรอถ่าเอาเด้ นั่นแหละ หลายอะไรอย่างที่พวกเฮาบ่รู้เนาะ จักซี่ตะกี้มึงฮู้จักอยู่บ่ โพธิสัตว์คือไผ เป็นจั่งใด บำเพ็ญแบบใด บ่รู้เนาะ จั่งซั้นแล้ว แต่เฮาเว้าแนวแปลกๆ แน่ก็ว่าด่ากูโลด โคตรแม่มึงนี่ กูต้องด่าคืนซะก่อนว่า ภาษาบ่มีความรู้อิหยังส่ำนั้นนะ ตั้งแต่แค่จักรวาล เฮาเว้าเรื่องแค่แสนโกฏิจักรวาล อสงไขย อนันตอสงไขยจักรวาละนี่ อุ้ย มันสิกว่านั้นอีกเด้ หม่องนี้ประมาณบ่ได้เด้ จัก มันนับบ่ได้ เอาอุปมาอุปไมยแค่แสนโกฏิจักรวาลนี่ แค่ให้นับได้ซื่อๆ เด้ แต่ว่าอสงไขยอนันตจักรวาลนี่นับบ่ได้ เลยแสนโกฏิแม่นบ่ ต้องหลับตานึกจินตนาการขึ้นไปเทิงท้องฟ้า มันสุดเป็นอยู่บ่ล่ะเนาะ ภิกษุองค์หนึ่งจักเพิ่นสิว่าจั่งใดดอก มหาลิบ่หรือไผนี่แหละ เหาะหาที่สุดของขอบจักรวาลว่าซั่น ตายระหว่างนั้นเลย ความเร็วของการเหาะของเพิ่นเร็วเท่าความคิดเด้ ปานนั้นยังหาหม่องสุดบ่ได้ จักบ่ล่ะ ตลอด 100 ปีตายก่อน มันบ่มีหม่องสุด สิเท่าใดปีมันก็ตายเบิดตั๊วเนาะ มันบ่มีหม่องสุดเลย สังสารวัฏนี่หาหม่องสุดบ่ได้เด้ หาต้นไม่ได้ หาปลายไม่มี เหมือนจิตแรกว่าเกิดมาจากไส ก็มันหาเห็นอยู่ดอก มันหาบ่มีหม่องสุด เห็นบ่ล่ะ หยังกูสิบ่เห็น อันใดกูบ่เห็น กูเว้าแม่งเด้ ต้องด่ามันก่อน นั่นแหละ มันบ่มีหม่องสุด มันสิไปหาต้นแรกก็หาบ่ได้ มันบ่มีหม่องจบ มันสิจักเป็นหม่อง อันใดเป็นต้น แม้พระพุทธเจ้าเองก็หาบ่ได้ เพิ่นก็เลยเซาหา อะไรที่ยาวไกลที่สุด ก็เวลาหรือสิ่งที่ผ่านมาแล้วนั่นแหละ ไกลที่สุดแล้ว เหมือนกับเพิ่นถามอะไร ที่ใดขังน้ำได้มากที่สุด เฮาก็สิตอบทะเลนั่นทะเลนี่เนาะ เฮาบ่ได้ตอบว่าซั่นเด้ ท้องฟ้า ที่ใดขังน้ำได้มากที่สุด เฮาตอบว่าท้องฟ้า ถ้าฝนบ่ตกลงมา แผ่นดินจะมี ถ้าฝนไม่ตกลงมาจากท้องฟ้า พื้นพระสุธาจะมีน้ำอย่างไรเด้ มันเป็นของตอบกันเองต่างหากเด้ แต่ว่าล่ะ ซั่นล่ะ เว้าแนวแปลกๆ เพราะว่าเฮาคนแปลก คนขวางโลกพร้อม เนาะ แม่นบ่แท็กซี่ กูเป็นคนขวางโลกเด้ กูบ่ไหลไปกับโลกเด้ กูขวางโลก จักบ่ล่ะคนขวางโลก ผู้ใดขวางโลกได้ ผู้นั้นก็ไปนิพพาน เป็นยากเนาะ แต่ผู้ใดไหลไปกับโลกเด้ เที่ยวเวียนว่ายตายเกิดอยู่ในหั่นแหละ เอาเจาะเดียวนี่แหละ แต่ว่าบ่ขวางธรรมไผ บ่ขวางความจริงของไผ กฎของกูมีอยู่ว่าเนาะ จังซี่ ข้าเจ้ากรรมนายเวร เวรย่อมระงับโดยเจ้ากรรมนายเวร อันนี้กฎของกูเด้ บ่แม่นกฎของผู้อื่น หลายอันหลายอย่างที่พวกเฮาต้องเด็ดเดี่ยว พระพุทธเจ้ามีคุณมหาศาลต่ออนันตจักรวาลอันนี้เด้ เพิ่นบ่ได้เทศนาแค่โลกมนุษย์เด้ พวกเทวะนี่แปลว่าสอง อัตภาพที่สองหรือเทวดา มาจากคำว่าเทวตา ทเวกับอัตตาบวกกัน เรียกว่าอัตภาพที่สอง นี่ อู้ สอนบาลีอีกกูบาดนี่ ซั่นแหละ อัตภาพที่สอง ไม่ใช่แค่แสนโกฏิจักรวาล แต่ว่าอนันตจักรวาล เป็นอสังขยจักรวาล เพิ่นก็สอนเด้ ถ้าว่าสอนแค่ไปเกิด อันใดอันหนึ่งเกิดขึ้น เพราะให้เป็นที่ทึ่ง ติดอกติดใจ เพื่อให้ไหลลงมาเกิดในโลกมนุษย์ เพื่ออยากให้สัตว์ทั้งหลายเหล่านั้นพ้นออกจากความทุกข์ เกิดอยู่ไสก็ทุกข์คือเก่านั่นแหละนะ ซั่น มันก็โชคดีแล้วที่เฮาได้ทำบุญ ได้ทำทานในผู้ทรงศีลทรงธรรม ได้ทำทานในพุทธศาสนานี่แหละ ว่าอานิสงส์การให้ทานในพุทธศาสนา แม่นเจ้าสิทานมา มหาทานอันยิ่งใหญ่กับปุถุชนคนทั้งหลาย มาตลอดแสนปีก็ซ่าง สู้ให้กับผู้ทรงศีลครั้งเดียวไม่ได้ ทรงฌานครั้งเดียวไม่ได้ และโสดาบันครั้งเดียวไม่ได้ เข้าใจบ่ล่ะ หรือว่าเจ้าสิทานเงินนี่ หาประมาณในเงินบ่ได้ หาประมาณในข้าวน้ำซ้ำปลาอาหารบ่ได้ หาประมาณในสิ่งที่ของทานบ่ได้ เรียกว่าคำว่าหาประมาณบ่ได้ ทานทั่วโลก แต่ว่าบ่อยู่ในเขตของหมู่อริยสงฆ์นี่ เข้าใจบ่ล่ะ สูตรบัดทานให้พระโสดาบันเทื่อเดียวเท่านั้น บ่ได้เศษเสี้ยวของการทานให้พระโสดาบัน เห็นบ่ ไหลขึ้นไปฮอดโสดา สกิทาคา อนาคาแล้ว ทานให้พุทธเจ้าเทื่อเดียวนี่ พวกนี้อานิสงส์ก็บ่สู้พุทธเจ้าเทื่อเดียว เข้าใจบ่ล่ะ ถ้าเป็นทานมาแสนปี แต่ทานให้พระพุทธเจ้าเทื่อเดียวก็สู้สังฆทานบ่ได้ แปลกประหลาดบ่ล่ะ เนาะ นั่นซั่น นั่นน่ะขึ้นอยู่เจตนา แต่ว่าสังฆทานมันสิ 100 ครั้ง แสนครั้งก็ซ่าง สู้วิหารทานบ่ได้แหม เนาะ รู้จักบ่วิหารทาน ก็สร้างธรณีสงฆ์ ที่ดิน หรือธรณีอันเป็นที่รองรับพระสัทธรรม ให้แด่หมู่ภิกษุสงฆ์ เป็นที่รองรับของบุคคล เพราะว่าบุคคลนั่นแหละสินำธรรมะออกมาแสดงได้ เพราะว่าบุคคลหรือเรียกว่าศาสนบุคคล บุคคลผู้นำทาง ศาสนบุคคลแห่งพุทธศาสนา บุคคลผู้นำทางอันความจริงมาให้แด่หมู่สัตว์ทั้งหลาย ได้รับรู้รับทราบและปฏิบัติตาม นั่นแหละ เฮาสิเทียบอย่างหนึ่งเห็นง่ายๆ นี่ ถ้าพระพุทธเจ้าบ่ออกมาใส่ผ้ากาสาวพัสตร์ แม่นบ่ มันสิน่าเชื่อถือบ่ล่ะ แม่นบ่ซั่น คือคนธรรมดาน่ะ สอนโลด เทศน์โลด เรื่องนิพพาน เทศน์เข้าไป เฮ็ดจั่งใดก็ซ่าง บ่ถึงก็แล้วกัน เพราะว่าผู้มันถึงมันตาย ผู้ถึงนั่นหมายถึงฆราวาส อยู่ได้แค่อนาคามีไหลลงมา อนาคามี สกิทาคา และโสดานั่นเด้ ผู้ใดบรรลุอรหันต์ก็ตายในมื้อนั้นแหละ นี่คือคน นี่พวกบ่ได้บวช เข้าใจบ่ล่ะ จั่งซั้นแหละ สิเว้าเรื่องนิพพาน เว้าไปโลด แต่ว่าหั้นเว้าเรื่องนำตำรานั่นแหละ อย่าว่าเจ้าของได้ดอกเนาะ แต่ว่าชั่วขณะมีซุคนอยู่ มันหั้งสั้นโพดแหม แม่นบ่ มันสั้นโพด เหมือนกับจับจุดบ่ได้เสียเลยพุ้นแหละ นี่ก็เว้าอย่างหนึ่ง วิหารทาน พวกเฮาก็พากันเฮ็ดอยู่ แม่นผู้ใดสิทานบาทเดียวก็ซ่าง ของทานทั้งหลาย อย่าเข้าใจว่าเป็นของหยาบ เป็นของต่ำ อย่าเข้าใจว่าเป็นของน้อย บุคคลผู้ใดให้ทานด้วยจิตบริสุทธิ์ที่อยากให้ ทานโดยไม่หวังผลในทาน ไม่มีจิตผูกพันในผลแห่งทาน ไม่มุ่งการสั่งสม ในความอยากได้ อยากดี อยากมี อยากเป็น โดยทางโลก บ่อยากร่ำอยากรวยอีหยัง บ่อยากเป็นเศรษฐี บ่อยากเป็นทหารหรือตำรวจ บ่อยากเป็นครู บ่อยากเป็นเทวดา บ่อยากเป็นเจ้าฟ้ามหากษัตริย์ แม้กระทั่งสมบัติแห่งจักรพรรดิก็ไม่ปรารถนา แต่ว่าทานโดยจิตใจที่อยากให้ คือสละออกโดยบ่หวังผลนั่นเอง นั่นแหละ ทานแบบนี้ ทีนี้สิ่งที่ทานมา เฮาก็รวบให้เด้ เอามาเป็นของแลกเปลี่ยน คือที่อยู่อาศัย คือดินนั่นเอง เพราะว่าวิหารทานนั่นแหละ อันเป็นที่อยู่อาศัยคือดิน ถ้าเฮาบ่มีดิน เฮาบ่มีธรณีแผ่นดินนี่ เฮาสิสร้างกุฏิ เฮาสิสร้างบ้าน สร้างเรือน สร้างโบสถ์ตรงไหน เข้าใจบ่ล่ะ เฮาสิสร้างส้วมเวชกุฎีตรงไหน เฮาสิอยู่ตรงไหน บ่มีที่รองรับ นั่นแหละ ฉะนั้นวิหารทานจึงเป็นของที่อานิสงส์สูงไง กว่าหมู่ในเรื่องของวัตถุ จั่งซั้น วิหารทานพาเฮ็ด ถ้ามันมีที่รองรับแล้วแม่นบ่ รองรับโดยศาสนบุคคล รองรับบุคคลคือหมู่ภิกษุสงฆ์แล้ว มันก็ต้องมีที่อยู่ มันก็ต้องมีกุฏิ มันก็ต้องมีเวชกุฎี มีวิหาร หรือศาลาอันเป็นที่แบบนี้แหละ ในการรองรับพระสัทธรรม ในการรองฟังธรรม ที่ไผก็ตาม ที่แม่นบาทเดียวก็ตาม ถึง 1 ล้านก็ตาม เฮานำมานี่เพื่อสร้าง คืออธิษฐานจิตเรื่องให้เป็นวิหารทานเป็นอันดับหนึ่ง เพราะวิหารนี่เป็นที่หนึ่งของที่รองรับ รองรับบุคคล รองรับทุกอย่าง ถ้าบ่มีสถานที่มันก็บ่มีหม่องอยู่เนาะ ก็เลยว่าทุกคนที่นั่นมา หลวงพ่อเฮ็ดให้เองดอก เฮ็ดให้เอง หมู่ภิกษุสงฆ์เพิ่นก็ เวลาเพิ่นทำวัตรเพิ่นก็อุทิศให้ อาศัยพุทธานุภาพอุทิศให้อยู่หั่นนะ นั่นแหละ วิหารทานเฮาก็ได้สร้าง หมายถึงแผ่นดินนี่ กุฏิวิหารเฮาก็ได้สร้าง ปลูกต้นไม้ มีแต่สิ่งที่อานิสงส์มหาศาลเด้ บ่ธรรมดาเด้ แผ่นดินเป็นที่หนึ่ง ปลูกต้นไม้เป็นที่สองนี่ ไอ้ที่เป็นอานิสงส์สูง อานิสงส์หาประมาณบ่ได้อันพุ้น ถ้าว่าตัวนั้นกลับ ตัวนี้กลับ มันก็ประมาณได้ ถ้าว่าอสงไขยมันก็ประมาณได้ แต่ว่าคือต้องว่าหาประมาณบ่ได้ ปลูกต้นไม้เด้ บ่ธรรมดาเด้ โบราณเพิ่นว่าขุดน้ำบ่อก่อศาลาแม่นบ่ล่ะ ยิ่งเฮานี่อาศัยทำสถานที่เป็นวิหารทานนี่ อาศัยธรณีแห่งหมู่สงฆ์ แผ่นดินนี้รองรับผู้คนหมู่มาก สงฆ์คือสงเคราะห์ เฮาทำแผ่นดินเพื่อรองรับผู้คนหมู่มาก จักว่าล่ะ จั่งซั้นแหละ หมู่มาก สามารถก็ปลูกต้นไม้ อันเป็นที่อาศัย ต้นไม้นี่เป็นหัวใจของโลกเด้ ต้นไม้ ลองบ่มีต้นไม้จักต้น มันดูมันบ่ปึบขึ้นโลดนี่ แม่นบ่ สิเอาอากาศไส ถ้าบ่มีต้นไม้แหม ต้นไม้คือหัวใจของโลก ต้นไม้คือแหล่งอาหาร ต้นไม้คือแหล่งลำน้ำและลำธาร แหล่งห้วงแห่งน้ำและลำธาร ต้นไม้คือน้ำ คือสายฝนอันหล่นลงมาจากท้องฟ้านั่นเอง นั่นแหละจึงบอกว่าไม่มีที่ใดขังน้ำได้มากเท่ากับท้องฟ้า เข้าใจบ่ล่ะ ฝนจะตกลงมาก็ต้องอาศัยไอระเหยอันเกิดขึ้นจากต้นไม้และพื้นดิน จั่งซั้น มันเป็นปฏิจจสมุปบาท เพราะสิ่งนี้มี สิ่งนี้จึงมี นั่นแหละ พอมีสิ่งนี้ สิ่งนี้จึงมี ฝนสิตกลงมาได้ก็ต้องอาศัยไอระเหย เป็นความร้อน เป็นจากพื้นดินเหมือนกัน นั่นแหละ จั่งซั้น มันก็หมุนวนกันจั่งซั้นน่ะ นั่นแหละ วิหารทานมันก็พาเฮ็ด วิหารทานคือธรณีแผ่นดินนี่ก็สร้างไว้เป็นพุทธบูชา กระทำตามความจริง กระทำตามผู้รู้ กระทำตามผู้ตื่น กระทำตามผู้เบิกบาน แล้วเอิ้นว่าเป็นพุทธบูชา เพื่อเป็นสถานที่รองรับให้หมู่สงฆ์หรือคนทั้งหลาย เรื่องสงเคราะห์ ถนนหนทาง เป็นเครื่องอำนวยความสะดวก เดินทางไปทางใดก็ซ่าง ทุกคนก็สิได้รับความสะดวกสบาย เดินทางคล่องแคล่ว หรือมียานพาหนะต่างๆ ในการเดินทางนั่นเอง นี่คืออานิสงส์ ปลูกต้นไม้ เฮาก็บ่อึดอยู่อึดกินดอก เพราะเฮาปลูกให้สัตว์กินนำ ทั้งคนและสัตว์กินนำกัน บ่มีการไล่ บ่มีการฆ่าแมลงพร้อม นั่นแหละ เฮ็ดเบิดทุกแนว ขุดน้ำบ่อ นี่เด้ น้ำบาดาลเฮาก็ขุดอยู่ ครบสูตรเลย นั่นแหละ แต่ว่าอานิสงส์อันนี้ ถ้าเพิ่นสิกล่าวไปโดยปรมัตถะ อานิสงส์วิหารทานนี่ อานิสงส์ศีลก็ตาม อานิสงส์ใดๆ ก็ตาม สู้อานิสงส์แห่งปัญญาในการเห็นความเกิดดับ แม้เพียงชั่วขณะลัดข้อมือเดียวไม่ได้ เข้าใจบ่ล่ะ เข้าใจบ่น้อ บัดนี้น้องซึมลึง จักว่า เมื่อจิตสงบปั๊บ เห็นความเกิดดับเพียงลัดข้อมือเดียวไม่ได้แหม มันธรรมดาบ่ แต่ว่าแผ่เมตตาก็อานิสงส์สูงกว่าสิ่งเหล่านี้แล้ว แต่ว่าการเห็นความเกิดดับ หรือเห็นอนิจจังอนัตตาเพียงแค่ขณะลัดข้อมือเดียว หรือชั่วขณะฟ้าแลบไม่ได้เด้ ใช่บ่ล่ะ ฉะนั้นพวกเฮาลัดเอาโลด ลัดเอายอดมันโลดเด้อ ทำสมาธิ จิตตั้งมั่นดีแล้ว เกิดความสงบปัสสัทธิ ผ่อนคลายเย็นจิตเย็นใจ เห็นจิตตัวของเองเกิดดับ บ่แม่นคิดเอาได้สิบอกให้ เมื่อมันว่างแล้วมันเห็นความเกิดดับของมันเองดอก นั่นแหละเพียงชั่วขณะลัดข้อมือเดียวไม่ได้ คนผู้นั้นต้องฮู้ ต้องเข้าใจในตัวเอง คนผู้นั้นต้องเป็นเอาเองเด้ บ่แม่นคิดเอาอิหยังก็เกิดขึ้นดับไป เข้าใจ นั่นเป็นทางมันซื่อๆ เป็นเหตุผล เป็นตรรกะซื่อๆ เด้ แต่การเห็นจริงๆ เห็นในขณะหนึ่งในตัวเองนี่เด้ จึงบอกว่าให้ทุกคนเด้อ อย่าหนีออกจากฐานเด้อ พวกเจ้าสิเห็น พวกเจ้าสิเห็นเองดอก ฐานคือหยัง สติปัฏฐาน กายเวทนาจิตธรรม ธรรมเวทนาจิตกาย จังซั่น แต่บัดนี้เฮาสิจ่อเข้ามา เรียกว่าฌาน ฌานะ แปลว่าเพ่งอยู่ ณ จุดใดจุดหนึ่ง เพื่อให้จิตตั้งมั่น เป็นสมาธิ เลยเอาลมหายใจนี่ กับอุณาโลมนิ่มๆ หน่วงๆ เป็นฐาน เป็นฐานที่ตั้ง แต่ขอให้ทุกคนให้มันคล่องเถอะนะ มันคล่อง ลมหายใจกับอุณาโลมเกิดขึ้นแล้ว บัดนี้ ถ้าคนคล่องในพื้นฐาน เรียกว่าปฐมฌาน ภาษาบาลีว่าปฐมฌานะ คล่องในพื้นฐาน ยืนก็รู้ลมหายใจกับอุณาโลมเกิด เดินก็รู้ลมหายใจกับอุณาโลมเกิด นั่งก็รู้ลมหายใจกับอุณาโลมเกิด เดิน ยืน เดิน นั่ง นอน ก็รู้ ต่อว่า เฮาสิสังเกตความรู้สึกเฮาเองบัดนี้ ทีนี้ในฌานที่สอง มันสิเป็นเอง เฮาแค่เป็นผู้รับรู้ว่า ตอนนี้ไม่มีลมหายใจนี่รับรู้ ตอนนี้มีแต่ความรู้สึกนิ่มหน่วงอยู่กลางหน้าผากมั่ง กลางหัวมั่ง หน่วงหน่วงหมุนหมุน เหมือนลมหัวกุดน้อยมั่ง ตึงๆ มั่ง หมู่นี้ นี่ ก็เลยว่าตัวสตินี่ เป็นแค่เป็นผู้ระลึกรู้นะ อยู่ตอนนี้เนียงเมืองหน้าผาก ลมน่ะถูกตัดไปแล้ว คนที่เป็นแล้วสิเข้าใจ ย่างงอกๆ ไปนี่เป็นขึ้นมาโลดนะ นั่นแหละ ก็เลยเป็นผู้แค่สังเกตอยู่แค่นี้ เริ่มว่ารู้อยู่เฉยๆ ได้บัดนี้ ที่สามมันก็รู้อยู่เฉยๆ เหมือนกัน ที่สี่มันก็รู้คือกัน ห้า หก เจ็ด แปด พุ้นละ ฮอดห้า หก เจ็ด แปด พุ้นละ จังซั่น บัดนี้คำว่าเห็นความเกิดดับนะ เพราะจิตกำลังสิคิด โดย พอจะความคิดมันสิคิดออกไปนี่ปุ๊บ กำลังของสมาธินี่ดึงขึ้นมาปั๊บทันที นั่นเราเอิ้นว่าเห็นความเกิดดับ คิดไปเองดึงขึ้นมาเอง แต่ผู้รู้รู้อยู่ต่างหาก เข้าใจบ่นี่ นั่นแหละ ว้าย ไผสิกล้าเว้าปานนี้ เดี๋ยวนี้ละเอียดละออปานนี้เลย จักบ่ล่ะ เขาเจ้ามีแต่ว่าภาวนาเอาเด้อเท่านั้นเด้ บอกความรู้สึกพร้อม บอกเห็นตัวคิดไปพร้อม ดึงเอาเองเด้ มันสิกลับมาเอาเองเด้ ฉะนั้นหนึ่งกับสองนี่ทุกคนต้องทำให้คล่อง นอกนั้นมันสิเป็นเอง มันสิเป็นแค่ผู้มีสติรู้อยู่ซื่อๆ สติบริบูรณ์นี่บ่ธรรมดา บ่ว่าแต่สติ สติซื่อๆ เด้ ต้องมีความรู้สึกอยู่นี่พร้อม นั่นแหละ ฐานที่ตั้งแห่งจิตก็ว่า มีความรู้สึกอยู่หน้าผากมั่งหัวมั่งนี่ ถ้ามันมีกำลังของมันเองแล้วนี่ ความคิดสิแล่นไปปุ๊บ มันดึงขึ้นมาปุ๊บ แล้วสิมารู้ อันรู้อันหนึ่งอยู่นี่ล่ะ างคนก็ว่าเป็นก้อนๆ มันภาษาสมมุติเว้ย บ่จักสิอธิบายว่าจั่งใด บางคนเห็นปั๊บโลด บัดนี้มันมาอยู่ อยู่โปร่งๆ แต่ว่ารู้ว่าอยู่ ความคิดก็คิดไป แต่เราไม่ได้อยู่ในสิ่งที่คิด จักบ่ล่ะ เฮาบ่ได้เป็นผู้คิดเด้ เฮาบ่ได้อยู่ในสิ่งที่คิดเด้ แต่ว่าความคิดนั้นเกิดเอง แล้วก็ด้วยความชินของมัน เรียกสังขารขันธ์ก็ว่า สังขารสัญญา อันเป็นสังขารขันธ์ เข้าใจบ่นี่ ความคิดที่มันมีมาแต่เก่าดั้งเดิม เป็นของมันแบบนั้น เพิ่นว่าสังขารสัญญาบวกกัน เห็นบ่นี่ บัดนี้ผู้รู้รู้อยู่ต่างหาก เหมือนกันกับมันมีสามโตนั่นแหละ เว้าเน้นย้ำตลอดเด้อันนี้ แต่คนจับจุดได้แล้ว อย่าหนีออกจากความรู้สึกในกายได้แล้ว บางคนหน่วงหน้าผาก บางคนนุ่มหน้าบนหัว กลางสมอง บางคนอิ่มเอิบอยู่ระหว่างท่ามกลางอก ความคิด คิดไป คิดไปเรื่อย ผู้รู้นี่ รู้ความรู้สึกในกาย เหมือนกับดูกายกับดูจิตแค่นั้นเอง รู้กายกับรู้จิต แต่ว่าไม่ได้เข้าไปเป็นผู้คิด แล้วก็ไม่ได้เป็นผู้เข้าไปอยู่ในกายพร้อม เราอยู่จั่งซั้น เข้าใจแล้วบ่ มันหาคำเว้าใส่ยากคือหยังนี่เด้ แนวหมู่นี้เนาะ มันเป็นของบ่มีแหม คนที่บ่เคยเห็นบ่เคยเป็นก็คิดเอา ก็คิดจนตายเลือดดังออกพู้นแหล้ว นั่นแหละ คิดเอามันก็คิดเอาจากความจำซื่อๆ เด้ ความจำต่างๆ จากพระไตรปิฎกหรือครูบาอาจารย์มันแสดงมา จำเอามา บ่แม่นจำเอามาถกเถียง บ่แม่นจำเอามา มันต้องถิ่มให้เบิดเด้ ความรู้ต่างๆ เข้าใจบ่ล่ะ ความรู้จำนี่ถิ่มให้เบิดเลย รู้จักคำว่าปัจจุบันบ่ ปัจจุบันนี่บ่มีหยัง ปัจจุบันนี่สิบ่มีหยังเลย มีแต่รู้อยู่ซื่อๆ อดีตก็บ่มี อนาคตก็บ่มีเด้ เมื่อบ่มีอดีต อนาคตก็เกิดบ่ได้ทั้งตัว มันก็เป็นปัจจุบันขณะทั้งตัว เข้าใจบ่ล่ะ เรียกว่าสติสมบูรณ์ สติวิโย สติอย่างรวดเร็ว สติแบบสมบูรณ์ มันรู้จักเบิด มันคิดไปหรือบ่คิดไปนั่น จักเบิด แต่ว่ามันบ่ไปนำความคิด รู้จักบ่ล่ะ นี่กาย นี่จิต แต่รู้ต่างหาก เข้าใจบ่นี่ จักมันอยู่หม่องใดเหมือนกัน บอกจุดมันบ่ได้ นี่เห็น นี่ความคิด คิดไปสารพัดรอบโลก มันเป็นความเคยชินของมันเอง เป็นสัญญา เป็นสังขารของมันเอง เข้าใจบ่ล่ะ แล้วก็เห็นกายในความรู้สึกนี่ นี่ฝึกไปแบบนี้ซะก่อน เข้าใจบ่ล่ะ นั่นแหละ ผู้รู้ก็จักอยู่นี่ล่ะ ว่างๆ ว่างๆ นำมันนี่ล่ะ มันบ่เป็นโตเว้ยเนาะ แต่ว่ามันก็รู้นี่หั่น ห้วย อยากเว้าฮอดว่าอายตนะนิพพานพู้นแหล้ว เนาะ โอ้ย ส่ำนี้อย่าเอาละ อย่าเว้าเถาะ อันที่ว่าอายตนะนิพพานนั่น ก็สิยุ่งกันเข้าไปอีกแล้วเนาะ อย่าเว้าไปเถาะ ศัพท์แปลกๆ จั่งซั้น มันก็มีอายตนะของมันเองอยู่ มันก็รับรู้โดยตา โดยหู จมูก แต่ว่ามันบ่มี เข้าใจบ่ล่ะ โอ้ย สิเว้าไปหยังดอก เนาะ เอาจั่งซี้ เฮ็ดอยู่ในความรู้สึกตัวเอาไว้ เอาตัวนี้ยั้งไว้ แต่ละคนเอา นิ่มนวลหน้าผากยั้งไว้ กลางหัวนุ่มนาบยั้งไว้ อิ่มเอิบระหว่างท่ามกลางอกยั้งไว้ หรือมีความรู้สึก บางทีมันก็เป็นเหมือนอิหยังสิกระตุกแหม หรือว่าเป็นอิหยังที่เหมือนกับ มันค่อยเคลื่อนไปตามหลังก็มีเด้ อันความรู้สึกนี่ เคลื่อนไปตามหลัง นิ่มไปเลยเด้ เคลื่อนไปตามหลัง ไปตามท้อง ไปตามระหว่าง เบิดโตเฮานั่นแหละ แล้วแต่มันสิไป ขออย่างเดียวให้พวกเฮารู้ไว้ เข้าใจว่ารู้ไว้ เข้าใจว่าแท็กซี่มึงรู้ไว้ รู้สึกโตนั่นแหละ รู้นั่นน่ะ รู้ตัวนี้ แต่ว่าเลยรู้สึกโตไปอีก มันก็มีอยู่ของมัน ก็โตนั่นแหละ โตสติ โตนั่นแหละ โตรู้ก็ว่าไป จั่งซั้น เฮ็ดไป เฮ็ดไปจนตายนั่นแหละ แม่นบ่เฮ็ดก็ตายอยู่แล้ว เฮ็ดไปเถอะ คำว่านิพพาน นิพพานแปลว่าเป็นผู้สิ้นตัณหา บ่มีความอยากอีกเด้ นิพพานนั่นน่ะ บ่ได้เป็นสถานที่ จักว่าล่ะ บ่ได้เป็นเมือง บ่ได้เป็นตัวคน บ่ได้เหลื่อมยุบๆ นี่แหละ นิพพานดิบๆ ซะก่อน จักว่าล่ะ นิพพานดิบ เป็นจั่งซี้ คือบ่มีความอยากอิหยังอีกแล้ว มันบ่หาเด้ แต่คนบ่อยาก จักว่าล่ะ สังเกตเบิ่งโลด พวกอัน ยังหาอยู่นั่นน่ะ มึงสิเว้าเรื่องนิพพาน เว้าเข้าไป มึงเว้าเท่าใด มึงก็ตั๋วเจ้าของเท่านั้นแหละ เขาบ่หาเพื่อความมีความเป็นหยังอีกแล้ว พระอรหันต์เขาเจ้าก็บ่เป็น นิพพานเขาก็บ่ไปพร้อม รู้จักบ่ล่ะ แต่ว่าต้องใช้ศัพท์ว่าจั่งซั้นซื่อๆ เดี๋ยวพากันคิดเอา แต่มันเป็นแล้วสิ โอ้ย จักกูจะเอาคำเว้าใส่ๆ ว่าเด้เนาะ มันบ่แม่นคำเว้า บ่แม่นคนบ่ฝึกบ่หัดสิเข้าใจได้แหมเนาะ เบิ่งโลดชาวบ้านชาวเมืองเฮาเห็นนี่ เหลียวเบิ่งแต่ละคนหน้ากุปุกกระปูดไปเด้ บางคนเฮาก็เห็นหัวเป็นงัว เป็นควาย เป็นไก่ เป็นเป็ด เป็นขี้คันคาก เป็นอึ่ง เป็นกบเด้ เวลาเฮาขี่รถไปตามมัน เฮาเบิ่งแล้ว โอ้ย ตาจรเป็นคนขับ มันเบิ่งดูมันมีสีสันบ่วะ เป็นกระปุกกระปูดจั่งใดคนก็เลยเนาะ เป็น มึงเคยเห็นบ่แท็กซี่ มึงเคยเห็นจักเทื่อบ่แนวนี้ แบบอยู่นำตลาดตะลี่แหม เป็นกระปุ้มกระปั๊มหน้าตาเขาแหมเนาะ เป็นกระปุกกระปูด กูก็เทียบบ่ถืกคือกัน กระปุกกระปูด จักแนวใด เป็นดำๆ คือบุกคิกมิก เป็นแต่ขี้เดียด แต่ก็บ่ขี้เดียดดอก มีแต่เหลือโตน นั่นแหละ ตัดสินก็เป็นคือไฟนี่แหละ ระวังดีๆ เด้อ ฮู้อยู่เด้ว่าเว้าซื่อๆ เด้ ไผเป็นจั่งใดก็เลย มันสิบ่มีกำลังใจเนาะ ถ้าผู้ใดเจ้าอยากดับ อยากหยุดความมีความเป็น อยากอยู่ในลมหายใจให้เป็น อยู่ในความรู้สึกในกายให้เป็นเท่านั้นหนึ่งเด้ เวลาคิดออกไปมันเป็นโลดละ เป็นกระปุกกระปูด พวกเจ้าสังเกตว่าคนนำบ้านนำเมืองเนี่ย บ่ได้มีออร่า บ่มีสว่างในโตเนาะ เป็นดำๆ กุกมุกคิกมิก เป็นกึ่งฟึ่งอยู่ อีหลีเด้ มันต้องเป็นซั่นเด้ จักเป็นแบบใด เป็นก้อนคูลูคีรีไปอยู่ก็มี เป็นก้อนคูลู เข้าใจไหม ก้อนคูลู เหมือนกับก้อนหินลูกรังเนี่ย ก้อนคูลูไง นั่นแหละ เปรียบเทียบ เรียกว่าก้อนคูลู ห้อยอันอิหยังก็ พออีปามมักแวะบ่ มักเลาะบ่ ถ้าบ่มีเวียกอีหยังก็พากันมาเด้อ ยังอยู่หาสแต็ก ยังมาหาเฮ็ดกุฏิ มักแวะ มักเลาะ พวกหัวสกปรก บ่มีเวียกอีหยังอยู่บ้าน พากันมาเฮ็ดกุฏิ จั่งบ่ บ่มีกุฏิให้พระอยู่แล้วนี่ ไปเฮ็ดอิหยังอยู่หั่นเนาะ มาเนี่ยเดี๋ยวว่ายังว่าบ่มี ตาแวะบ่ หรือเลาะ แวะ โอ้ย พวกหัวสกปรกนี่มา เอาแนวสกปรกออกจากหัวนะ พากันมาเฮ็ดกุฏิ นึกว่าบ่มีกุฏิพระอยู่แล้ว บ่ทันได้มาเบิดอยู่ เหลือกุฏิอยู่หลังเดียวหนึ่ง ส่วนที่ว่าพวกนั้นบวชว่าไม่ ให้ไปอยู่ในขี้สีกบ่ นั่นล่ะ มา มันพออยู่พอกินนั่นแหละ ทรัพย์สมบัติมันมีมากแล้วทั้งโลกอะนะ มาเติมมาทั้งธรรมตัว โลกิยะสมบัติมันมีมากกว่าแห้งแหละ โลกิยะสมบัติอันเป็นสมบัติของมนุษย์ พึงมีอยู่ ที่อยู่อาศัย ยารักษาโรค ที่อยู่ ตลอดทั้งเครื่องอำนวยความสะดวก มันมีมากกว่าแห้งนั่นแหละ มันเหลือเฟือแล้วล่ะ มันสิคร้านเติมแล้วล่ะ น้ำมันรถก็เลยเนาะ มันบ่มีเงินเติม นั่นแหละ เรียกว่ามนุษย์สมบัติเฮาก็บ่ปรารถนาอยากได้หยัง ทิพยสมบัติทั้งหลาย บ่อยากได้หยัง จักรพรรดิสมบัติมันก็บ่ได้อยากได้หยัง นี่แหละ นั่นล่ะ มาฝึกเอา จะรู้จักไปก็ดี พรหมสมบัติ เทวดาสมบัติ มนุษย์สมบัติ ว่ามีแต่เป็นโทษทั้งหมดนี่แหละ อีตาแวะ อีตามัก อีตาเลาะ ทั้งมักแวะ มักเลาะนั่นแหละ มื้ออื่นให้มันสอดโลดนะ สิพากันอยู่หาสแต็กกันเลย มาซักหัวออกเลย พวกหัวสกปรก มาขูดขี้หัวกระหลุนดอกนะ ส่วนหมู่มาเลย มู่บ่มาบ่พร้อม ขี่รถมาเองผู้เดียว ตั๋วรถไผรถมันแหม มันมีรถซุคนอยู่แหมเนาะ ก็จั่งว่ามันบ่มีกุฏิไผอยู่ เฮ็ดบ่ทัน จั่งซั้นล่ะ คนก็บ่มี คนก็บ่มีหม่องอยู่พอคน มันบ่เฮ็ดบ่ทัน มื้ออื่น มื้อฮือมันฮอดเด้อ เตรียมของซะ ตาห่านี่ มาขูดหัวออกแหน่ ขูดขี้หัวออกแหน่ ให้ทุกคนเข้าใจ การที่ถึงความสงบแล้วแม้ชั่วขณะหนึ่ง ก็อานิสงส์ขณะก็มหาศาลแล้วเด้ แต่ว่าอานิสงส์ของการเห็นความเกิดดับในความสงบนั่นแหละ โอ้โห นิพพานชั่วขณะ ใช่บ่ล่ะ ก็มีอยู่ ถ้าเฮาบ่มีจุดประกายไว้ บ่เริ่มต้นไว้ได้ มันสิไปต่อได้บ่ ก็ต้องเฮ็ดให้มันถึงจุดเริ่มต้นตัวนั้นแหละ นั่นแหละ เฮ็ดไป อันอื่นๆ ก็เป็นเครื่อง บ่ว่าสิเป็นทานอิหยังก็แล้วแต่ ก็เป็นเครื่องอยู่อย่างหนึ่ง เหมือนกับร่างกายก็ต้องอาศัยอาหาร แม่นบ่ อาหาร ยารักษาโรค เครื่องนุ่งห่ม นั่นแหละ อันพวกหมู่นี้ แต่ว่าที่อยู่ของใจของเฮานั่นน่ะ คนบ่ทันรู้จักคำว่าใจ บ่ทันรู้จักสมบัติของใจดอก มีแต่แล่นหา ลูกกูได้เป็นนั่นเป็นนี่ อยากได้บ้านแบบนั้นแบบนี้ อยากได้รถยี่ห้อนั่นนี่ อยากได้ทองมาใส่ อยากเก็บสะสมเงิน อยากได้สวน อยากได้นา อยากเฮ็ดอาชีพนั่นนี่ เบิ่ง นั่นแหละ พวกอันหมู่พระเฮาไปบิณฑบาตน่ะ มีผู้ใดเห็นบ่ กระปุกกระปูดนั่น โอ้โห จนว่าปัดออกบ่เบิ่ง มันเป็นตาเหลือโตน แต่ละคน แต่ละคน บ้าเอ้ย เฮ็ดหน้าเพิ่งเบิ่งเพิ่งวิ่งใส่กันอยู่ มีตั้งแต่หน้ากากผีใส่กันเลยทั้งนั้นเลย นั่นแหละ เป็นดำๆ เนาะ พวกเจ้าว่าบ่ แล้วเบิ่งผู้ใดก็เลยเป็นดำๆ เป็นใหม่ๆ เลยหมองไปเลยเด้ เห็นบ่ เป็นคือบักบ่มีสมองนั่นแหละ เป็นกระปุกกระปุกจังซั่นแหละ โอ้ย สิว่าจั่งใด เทียบใครคือหมากเขียบกระดันเด้ โอ้ย เว้ย หมากม่วงกระดันนะ หมากม่วงกระดันหรือหมากเขียบกระดัน คือเป็นซั่นบุ พวกนั้นก็เวียนว่ายตายเกิดไปจังซั่นแหละ บ่รู้จักทางออกจากการเวียนว่ายตายเกิดเด้ แม่นบ่ล่ะ แต่ว่าผู้ใดได้ยินได้ฟังธรรมแล้วสิรู้จักวิธีทางออกเด้ มันสิทำผิดอิหยังมามากเพียงใดก็ช่างเถอะ ว่าแต่บ่แม่นอนันตริยกรรม ได้ทั้งนั้น ได้นิพพานทั้งนั้นแหละ หลายอย่างอยู่เด้ที่คอยให้กำลังใจ ที่คนเป็นห่วงและกังวลว่าเจ้าของเป็นคนบาป เข้าวัดบ่ได้ ปล่อยวางบ่ทันได้ หรือเคยกระทำกับอกุศลกรรมต่างๆ มา บางทีก็ไปเชื่อหมอดู เห็นเขาท้วงว่าเจ้านี่เฮ็ดแท้งมาเด้ ก็เห็นวิญญาณเด็กน้อยเกาะอยู่ข้างเจ้ามั่งอันนี้นั่น ฆ่าแม่งเป็นล้านมันก็ยังบรรลุได้เด้เดี๋ยวนี้ แม่นบ่ซั่น ว่าแต่บ่แม่นอนันตริยกรรม สันตติอำมาตย์ เท่าใดล่ะนั่นน่ะ ทั้งเมา มื้อสุดท้าย มื้อที่ 7 บรรลุอรหันต์เสย แต่ก็ตายมื้อนั้นเด้ ในตำราก็มีแต่ว่าตายเบิดนั่นแหละ นอกตำราก็บ่รู้แล้ว มันบ่เห็น แต่ว่าก็นอกตำราก็แม่น นั่นแหละ พวกเดียรถีย์นอกศาสนา แต่ว่าโดยความเห็นแก่ตัวของพระเจ้าปเสน ไปรับสินบนเขา แล้วก็ให้เขาอยู่ในเมืองของเจ้าของเอง จักว่าล่ะ แคว้นโกศลน่ะ เมืองสาวัตถีนั่นล่ะ อยู่ก็ให้ไปอยู่ใกล้ๆ เชตวันซ้ำบาดนี้ จักว่าล่ะ คนอยู่หั่นแสน คำว่าใกล้ก็บ่แม่นว่าติดกันเด้ล่ะ จักว่าล่ะ คำว่าใกล้ก็บ่แม่นติด แต่ว่าในจังหวัดเดียวกันน่ะนา คือจังหวัดอันนี้แหละ อยู่คนละอำเภอจังซี้แหม ให้เขาอยู่สั่งสมกำลัง คือชานุมานกับอันนี่แหละ กับอำเภออำนาจนี่แหละ นี่ ให้เขาไปตั้งอยู่หั่น ติดสินบนก็เขาเอาทองมาห้าเหลี่ยมเกวียนแหน่ เงินห้าเหลี่ยมเกวียนแหน่ ตลอดทั้งเครื่องใช้สอยอันอื่น เป็นผ้า เป็นไหม เป็นของอยู่ของกิน ให้บรรณาการอนุญาต ให้เดียรถีย์นอกศาสนาพวกนั้นมาอยู่ เขาก็ซ่องสุมกำลังมากขึ้นแล้ว พุทธเจ้าเพิ่นเล็งเห็นเด้ เพิ่นเล็งเห็นโทษต่อไปในภายภาคหน้า คนพวกนี้ เริ่มต้นแรกสิทำท่าทำดีซะก่อนเด้ สิทำท่าดี สิทำท่ามีน้ำใจ สิคุยดี สิดี แต่ว่าซ่องสุมกำลังได้มากแล้ว คนพวกนี้สิประหัตประหารคนถิ่นเด้ นั่นแหล้ว พุทธเจ้าเล็งเห็นภัยในกาลข้างหน้า ต่อไปนี่จักปี หนึ่ง สอง สาม สี่ ห้า โอ้ จากนี้ไปอีก 5 ปีหรือ 10 ปี คนพวกนี้สิมีกำลังมาก จักว่าล่ะ ด้วยความตายใจของกษัตริย์ เห็นบ่ คิดว่าเขาสิส่งส่วย ส่งบรรณาการเนาะ ส่งบรรณาการอยู่เรื่อย ทุกเดือน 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 เพิ่นก็ตายใจเด้ว่าเขายอมเพิ่น แต่บ่แม่น เขาก็สิซ่องสุมอาวุธนั่นนี่เอาไว้แล้ว พระเจ้าเล็งเห็นโทษแล้ว ให้พระอานนท์ไปบอกให้มาเข้ามา ให้มาหาพุทธเจ้าเด้ ไปบอกครั้งที่หนึ่งก็บ่มา ว่ามีธุระมาก นั่นนี่ ไปบอกครั้งที่สองก็บ่มา นั่นล่ะ พระพุทธเจ้าเล็งเห็นภัยใหญ่ บอกบ่มาแน่ พุทธเจ้าไปเอาเอง เบิ่งดู คิดเบิ่งดู เพิ่นลดตัวเองลงไปหาปุถุชนคนหนาๆ จังซั่นน่ะ แม่นบ่ล่ะ เอาตัวเองลงเข้าไปหา กำลังสิออกไปทำท่า จักว่าทำท่าสิออกไปว่ามีธุระ แต่บ่มีหยังดอก ไปหาผู้สาว นอนหาศีล ได้ผู้สาวใหม่ ไปหาผู้สาว เนี่ย พุทธเจ้าลัดทางไว้ หนีบ่ออก ไปบ่ได้ เพิ่นก็เอามัน เลยได้เข้าไปอยู่ในวัง เพิ่นก็เว้าเรื่องราวต่างๆ ให้ฟัง ที่หาบ่ผิด เป็นคนเห็นแก่ตัว เห็นแก่สินบนเพียงแค่เล็กน้อยเท่านี้ ต่อไปพวกเดรัจฉีนอกศาสนานี่สิก่อเวรภัยอย่างมหาศาล ที่ได้ไปรับทองเขามาห้าเหลี่ยมเกวียนนี่ ที่ไปรับเงินเขามาห้าเหลี่ยมเกวียน ตลอดของบรรณาการเครื่องใช้สอยอย่างอื่นมากมาย และเขาส่งส่วยทุกเดือนทุกเดือนนี่ นั่นเป็นแค่เล็กน้อย แต่ว่าเขาสิซ่องสุมกำลัง เขาสิซ่องสุมอาวุธ มหาบพิตรเคยมองเล็งเห็นภัยในกาลข้างหน้าบ่ อย่าคิดเด้ว่าเขาสิย้าน อย่าคิดเด้ อันนั้น ต่อไปในกาลข้างหน้า แม้บ้านเมืองของมหาบพิตร เขาก็ซ้ำก่อการกบฏเอา แม้ทรัพย์สมบัติทั้งหลายที่เขาให้มาแล้ว เขาก็ยึดคืนอยู่แล้ว และทรัพย์สมบัติของพระองค์เองที่มีอยู่แล้ว อย่าเพียงแต่ว่าแค่นั้น สิ่งอันเป็นที่รักที่สุดของมหาบพิตรคือลูกกับเมีย ก็ต้องถูกยึดไปเลยอะ เนี่ย เพิ่นก็ว่า เธอจะเห็นข้อความนี้สำคัญเป็นไฉน เข้าใจบ่ล่ะ เพิ่นบ่ได้บอกให้ไปฆ่าดอก นัยยะมันให้คิดเอาเองโดยเนาะ ก็สิบ่มีสมองคือบักสมชายปานนั้นบ่ จั่งซั้นล่ะ มันก็ให้นัยยะเอาตั๊ว ต่อไปในกาลข้างหน้า เมื่อซ่องสุมกำลังได้ไพร่ฟ้าพลเมืองถึง 300,000 แล้ว เขาสิก่อการกบฏกับบ้านเมืองของมหาบพิตรเอง เนี่ย มันก็บ่ได้บอกไปฆ่าเด้อ มันก็บอกไปจั่งซี้ สิ่งที่อันเป็นที่รักของมหาบพิตรคือเมียนั่นแหละ ก็สิถูกเขายึดเอาติ จักบ่ล่ะ ทรัพย์สมบัติทั้งหลายที่ว่าได้มา ได้มาน่ะ เดี๋ยวเขาก็เอาคืนทั้งเบิด แถมซ้ำเขาสิประหารพระองค์เองอยู่แล้วนะ นั่นแล้ว มาคิดระลึกนึกตามเลย โอ้ย เอาละ บัดขอโทษขอขมาพระพุทธเจ้าแล้ว เข้าไปขอโทษพระอานนท์พร้อมเด้ บ่เล็งเห็นภัย บ่เห็นแก่ตัว บรรณาการนั้น เขาก็เอาผู้สาวมาให้พร้อม จักบ่ล่ะ เขาเอาผู้หญิงมาให้นำเด้ จอมลามกใหญ่น่ะ มันก็เอาอีหลีแหล้ว บ่ธรรมดาเด้ 7-8 พันหรือหมื่นเด้ ท่านก็เลยเอิ้นว่าจอมลามก แล้วกับนั่นแล้วก็ได้ของใหม่เขานั่นแหละ รู้จักบ่ล่ะ มันจะอีงามๆ เด้เนาะ ทื่นแล้วเนาะ ตัดสินเฮา เอาว่าเจ้า เอาโลด หรือปันให้ดอก คือกบอยู่ แบ่งให้ หาของมาใส่เด้อ เพิ่นไปเล็งเห็นตัวนั้นแล้วก็วางแผนให้สันตติอำมาตย์ตั๊ว เฮาจะออกอุบายใด เฮาซั่น เฮาคือรับสินบนเขา เอาปราบกบฏชายแดน พระเจ้าข้า ท่านสันตติอำมาตย์ก็เลย นั่นแหละ ต้องการกำลังไปเท่าใด เอากำลังไป ตอนนี้เขามีอยู่แสนกว่าคน เฮาแค่ 10,000 เฮาก็ได้ดอก เพราะว่าอาวุธเขาทันมีนะ เขาก็บ่ทันตั้งโต เขาบ่รู้โตพร้อมนะ นำไพร่พลไปหมื่นกว่านี่ สิ 30,000 นี่ไป 30,000 นั่นแหละ แล้วฆ่าเขาตายเบิดติบัด นั่นแหละ ฆ่าเขาตายเบิด นั่นแหละ ทีนี้ด้วยความชนะ กษัตริย์พระเจ้าปเสนก็ฉลองให้ ฉลองให้ 7 มื้อ 7 คืน แล้วก็ประทานนางสนมคนในวังให้เด้ ผู้หนึ่งเด้ นางนั่นก็แกก็ฟ้อน หัดฟ้อนหัดรำจนว่าร่างกายคือรักษาหุ่นนั่นนะ อยากงาม เพราะว่าสิเอาใจสันตติอำมาตย์ ตลอด 7 มื้อนั่น มันก็นำอยู่เรื่อยแล้ว พวกมึง 40 กว่าปี พวกมึง 16 เว้ย ธรรมดาวะ เนาะ ตาสิน คือตาสินเบิ่งอีน้อยๆ เหี่ยวใส่บ่อนอยู่นั่นแหละ มันได้พอ 15 ปีแล้วบ่บุ ซั่นน่ะเซาเหี่ยวใส่บ่อนอยู่เด้ อีตาสินมักนั่น นั่นล่ะ ก็เอาอยู่หั่นแล้ว ตลอด 7 มื้อ มื้อที่ 7 มาที่ ขี่ช้างเลาะไปเห็นพระพุทธเจ้ากับพระอานนท์บิณฑบาต ยกมือไหว้ ยกมือไหว้ เสลงเงงเอียงคือสิตกช้าง อันลูกน้องเพิ่นก็ดึงคอไว้ มันสิตกช้าง ธรรมดาบ่ พระพุทธเจ้าก็ยิ้มตัวบัด แย้มพระโอษฐ์ จักว่ายิ้มนั่นแหละ จั่งซั้น พระอานนท์ก็สงสัย มีเหตุการณ์อิหยังพระเจ้าข้า มื้อนี้ เพิ่นว่า สันตติอำมาตย์สิบรรลุอรหันต์ สิเข้าสู่พระนิพพานในมื้อนี้ พระอานนท์ก็งงแล้ว มันบ่มีผู้ใดฮู้จักวิสัยของพระพุทธเจ้าเด้ ของเพิ่นรู้ไกลกว่านั้น พระอานนท์บ่รู้ เนี่ย มันก็จั่งบ่ได้เชื่อเด้ ซื่อๆ อยู่ แบบมีตั้งแต่ไปทางลบ แบบว่าเป็นไปบ่ได้ มื้อนี้เมาเหล้าอยู่ มื้อนี้ซ้ำ ยามเช้านี่ บอกว่ามื้อนี้ ว่าซั่น กลับไปฮอดตอนเที่ยงตอนหยังก็นั่งอันสนมสิประทานให้ตายติ โอ้ย เสียใจแฮง บ่จักสิเฮ็ดจั่งใด ผู้ใดปลอบใจแล้วก็แล้ว บ่มีทางบ่หยุดบ่ยั้ง คิดถึงพระพุทธเจ้า แล่นเป็นบ้าเสียสติออกไปหาพระพุทธเจ้าเด้ สันตติอำมาตย์ ไปถึงพระพุทธเจ้าเทศนาให้ฟังสี่ข้อความหนึ่งเด้ สี่บาทพระคาถา บรรลุอรหันต์ หายเมา เพื่อให้พ้นความสงสัย สันตติอำมาตย์ได้แสดงอิทธิฤทธิ์พร้อมเด้ สันตติอำมาตย์ เธอจงแสดงธรรม คือแสดงให้หายความสงสัย เพื่อสิเป็นประจักษ์พยานกับพระเจ้าว่า คำบอกของพระพุทธเจ้าเป็นหนึ่ง บ่มีสอง ว่าบรรลุอรหันต์คือบรรลุ และว่านิพพานคือนิพพานในสัตว์ในปัจจุบันนี้ แต่ว่ามันก็ฮ้องเฮินเดินอากาศนั่นนี่ เบิ่งกลับลงมาก็ตายซ้ำเตย บ่ได้บวช แต่ว่าล่ะ ตายซ้ำ ก็เอาไปเผา กระดูกก็เป็นพระธาตุ จั่งซั้นแหล้ว เป็นประจักษ์พยานให้ อันนี้เป็นเรื่องให้กำลังใจสำหรับคนที่เคยทำผิด เพราะว่าเจ้าสิเฮ็ดมาจั่งใดก็เว้นไว้แต่อนันตริยกรรม เอา แท่งมาเท่าใด มันหลายแท่งโลด 10 แท่ง 20 แท่ง มันแท่งโลด แม่นบ่ ส่ำกันแล้วกับฆ่ากบฆ่าปลา ส่ำนั้นแหละ แต่ว่าลูกอย่าไปเฮ็ดกับพ่อกับแม่เด้ มันคนละอย่างกันเด้อ นั่นแหละ มันเป็นอนันตริยกรรมเด้ตัวนี้ คือคนซุมื้อนี่มันขาดศีลขาดธรรม เห็นบ่ เด็กน้อยกินยาบ้า เมายาบ้า ฆ่าพ่อฆ่าแม่เนาะ ยังว่าบอกไว้อันหนึ่ง พวกเจ้าฮักลูกพวกเจ้านั่นน่ะ ฆ่ามันก่อน อย่าให้มันฆ่า จะชั่วซ้ำหลาย มึงเคยเข้าใจธรรมะอีหยังอยู่บ่เนาะ แต่เฮาเว้าจั่งซี้ ว่าเฮาเว้าบ่ม่วน ว่าเฮาเว้าอีหยังคือเว้าแนวนี้เนาะ โตบ่ฮู้จักคำว่าอนันตริยกรรมคือหยัง บ่ฮู้จักอันที่เป็นของหนักคือหยัง แต่ฮักลูกก็ฆ่ามันก่อน ตัวจะมันฆ่าติเนาะ นี่คือใช้ความรุนแรงอย่างหนึ่ง มันบ่เซา ตำรวจเขาก็บ่เอา เขาบ่ได้เงินนำ เขาบ่เอาไปบำบัด เขาบ่ได้รับส่วยสินบนเนาะ เขาเมื่อยจับแล้ว อันประเภทรุ่นนั้นน่ะเนาะ นั่นแหล้ว แต่อันใดมันพอบำบัดได้ก็เอามันไปบำบัด อันใดมันนั่นได้ก็ให้เขาเอาไปติดคุกก็เอาไปตั๊วเนาะ นั่นละฆ่าก็เลย ฆ่าอีหลีก็ฆ่าแม่งโลดนะ จะให้มันฆ่าเจ้าของแหม จักบ่ว่ามันเป็นอนันตริยกรรม พะนั้นว่าฮักลูก ฮักลูก แม่นบ่ซั่น บ่ได้จักหยัง เฮาเว้าว่าจั่งซี้ก็ว่าไปแหละ เว้าความจริงเด้นี่ จักบ่ล่ะ จั่งซั้นแหล้ว จักบ่บุอนันตริยกรรมแม่นหยังเนาะ ทำร้ายพระพุทธเจ้า หรือพยายามฆ่าพระพุทธเจ้า แค่โลหิตุบาท เนี่ยก็เป็นอนันตริยกรรมบ่แฮงแล้ว ฆ่าพระอรหันต์ ฆ่ามารดา ฆ่าบิดาเนี่ย ทำสังฆเภท ทำภิกษุสงฆ์ให้แตกแยกเป็นสองฝ่าย นี่เอิ้นว่าอนันตริยกรรม จั่งซั้นแหละ ถ้าฮักลูกหั่นน่ะ ฆ่ามันก่อน เดี๋ยวมันฆ่าเด้ ตั้งแต่มันทุบมันตีนั่นก็พอแฮงแล้วเด้ บาปกรรมน่ะ จักบ่ล่ะ ปทุมมานรกมันเด้นั่นน่ะ ถ้ามันขาดมันก็มหาอเวจีทันทีโลดแหล้ว แถมซ้ำเป็นอนันตริยกรรมที่เป็นมิจฉาแฝงบวก เลยเอิ้นว่าคูณ 2 สควอร์รูท 2 ยกกำลัง x แม่นบ่ จั่งซี้ มันคำตอบว่าได้เลย มึงได้บ่คำตอบมัน แม่นบ่ บ่ได้เนาะ กูก็เดาไว้ซื่อๆ เด้ กูก็เว้าไว้ซื่อๆ สควอร์รูท x ยกกำลัง 2 CO เนาะ หยังบ่แล้วสูตร ตัดสินจื่อได้บ่นี่ บ่ได้แล้ว จักแต่ว่ามื้อกูสิเปิดหน้ายางมื้อใดเท่านั้นแหละ และให้กำลังใจแต่ละคนเด้อ ให้แนวทางออก คำว่ากำลังใจ ให้ทางออก แต่ละคน แต่ละคนให้เฮาออกได้ คนที่มีคดีนั่นนี่หลายๆ จั่งซี้ องคุลิมาน ลาวก็ฆ่าคน 1,000 กว่าคนหน่อยๆ นี่เด้ล่ะ ฆ่าตอนแรกก็จื่อบ่ได้เด้ เรื่องราวขององคุลิมานมันยาว เว้าลัดเอา ฆ่าตอนแรก ตัดเอานี่ องคุลีแปลว่าหยัง เข้าใจแล้วบ่ องคุลีแปลว่าหยัง แปลว่าข้อมือ แปลว่านิ้วมือ เข้าใจว่าองคุลี แปลว่านิ้วมือ ถืกพวกกลั่นแกล้งตั๋ว อาจารย์ก็เลยหูเบานำเขา เลยตั๋วไปเลยนั่นน่ะ ว่าเคล็ดลับของวิชาที่เราเรียนมานั่นน่ะ จะต้องมี เรียกว่าของบูชายัญ หรือเรียกว่ายกครู แม่นบ่ บ่ทันได้สุด ต้องยกครูเป็นพิเศษจั่งซี้นะ ฆ่าทีแรก ตัดเอานิ้วมือ แล้วก็เอาไปซ่อนเอาไว้ตามซอกหินเหลือบหิน สองสามนิ้ว นกเอาไปกินมั่ง หนู หรือสัตว์เอาไปแทะกินมั่ง หรือเอาไปไว้ที่โพรงไม้ ก็เหมือนกัน นกก็กินมั่ง ต่อมาก็ฆ่าไปเรื่อย จำไม่ได้มั่ง เลยตัดสินใจเอาด้ายมาฟัน ฟันเชือกตะกี้ ฟันเชือกมะข่างเนาะ แต่สิมันเฮ็ดเป็นว่าเจ้า นั่นแหละ ฟันแบบนั้นแหละ ฆ่ามาเลยจึ๊บ จั่งเอาเจาะเอาแล้วเลยห้อย องคุลิมานได้แปลว่าโจรผู้มีพวงนิ้ว ถ้า 1,000 กว่า แต่บ่กว่าหลาย กว่าจัก 10 นี่แหละ แต่ว่าในตำราบอกว่า 999 เห็นบ่ 1,000 กับ 10 กว่านั่นแหละ ประมาณนั้นแหละ เมื่อได้ยินฟังธรรมพระพุทธเจ้าแล้ว เพิ่นก็ยังสามารถกลับใจใหม่ได้ไหมเนาะ เปลี่ยนความเห็นใหม่ได้ แล้วก็เข้ามาบวชในศาสนาของพระพุทธเจ้า บรรลุอรหันต์ได้ นี่คือโจรองคุลิมานที่ผู้โด่งดังกว่าหมู่ ฆ่าบ่ได้หลายเท่าสัพพัญญะอำมาตย์ดอกนา แต่โจรที่ฆ่ายิ่งกว่านั้นก็มีอีกเด้บัดนี้ แม่นบ่ 35,000 และก่อนหน้านั้นอีก โจรผู้ฆ่าโจร เรียกว่านายโจรฆาต โจรผู้ฆ่าโจร แล้วจับมาได้ โอ้ย กองโจรน่ะ 35,000 กว่าคน นายโจรฆาตผู้นี้ เอาผู้ใดสิอาสาให้ฆ่าโจรพวกนี้ สิไว้ชีวิต ยกมือขึ้นตั๊ว ฆ่า หมอนี่ไปอยู่นำไผก็ซ่าง หัวหน้าตายเบิด นายโจรฆาตผู้นี้ ไปอยู่นำไผก็ซ่างสิฆ่าโลด อันฆ่าผู้เป็นหัวหน้านั่นแหละ ฆ่ามาเรื่อย ฆ่ามาเรื่อย โจรว่ามาอยู่ในกองโจรใหญ่นี่แหละ อาศัยไปอุปัฏฐากอุปถัมภ์ ไปเลียแข้งเลียขากับเขา กับอันคนสนิทของผู้เป็นหัวหน้า เขาก็เลยใจอ่อนให้ไปอยู่ที่ ชิบหายว่าวันนี้เอาเขาไปแล้ว พระเจ้าปเสนก็เอาอันทหารเป็นแสนไปล้อมเอาที่ ล้อมเอาโจร 30,000 กว่าคนนี่ จับได้ ก็เลยบอก เอาผู้ใดสิอาสาฆ่าโจรนั่น นายโจรฆาตก็ยกมือขึ้นที่ ยกมือขึ้น เขาก็เลยไว้ชีวิต เอาไว้ถ้าฆ่าคนพวกนี้แหละ แล้วฆ่าไปเรื่อยๆ บ่ทันได้เบิดเด้นั่น มันกำลังมันเบิดก่อน มันเฒ่า กำลังเบิด พวกเพิ่นก็เบิ่งอยู่แล้ว พวกปุโรหิต หรือพวกเสนาบดีก็เบิ่งแล้ว โอ้ เบิดกำลังแล้ว เลยปลดระวาง มันก็มีเมียนำเด้ ปลดระวางมาแล้วก็บ่โดนบ่นางก็ป่วยอย่างนี้แหละ นั่น ป่วย พระสารีบุตรได้ไปโปรดเอา บัดนี้ เพิ่นก็ไปยืนคือสิบิณฑบาตหรือหยังอยู่หน้าบ้านของนายโจรฆาต ผู้เมียก็แล้วเห็น โอ้ พระคุณเจ้ามาหยังน้อ ผู้ผัวก็เหลียวเห็นเหมือนกัน ระคุณเจ้ามานั่ง ไปนิมนต์เพิ่นไปข้างหน้าซะไป เฮาเป็นคนบาป เฮาเฮ็ดบุญบ่เป็น เฮ็ดบุญบ่ได้ ผู้เมียก็ลงมาบอก พระคุณเจ้านิมนต์ไปข้างหน้าเถอะ พวกข้าพเจ้าเป็นคนบาป บ่อาจสามารถเฮ็ดบุญได้ดอก บ่ได้มาบิณฑบาต เพิ่นว่า แล้วมาหยังซั่น โอ้ มาเยี่ยม เยี่ยมจั่งใด บ่รู้จักกัน บ่แม่นญาติกัน โอ้ย เฮาเคยเป็นญาติกันมาก่อนนะ ขอขึ้นไปก่อน ก็เลยขึ้นไปเยี่ยมนายจุลคาต แล้วก็คุยอันนั้นคุยอันนี้ ใส่กุศโลบายลวงให้ลืม รู้จักบ่ กุศโลบายนี่เรียกว่ากลลวงเพื่อให้ลืมอดีต คุยไปคุยไปนี่ ตอนนี้อยู่กับไผ อยู่ต่อหน้าพระคุณเจ้า มันลืมอะล่ะ นั่นแหละ จั่งว่าบัดนี้เพิ่นก็แสดงธรรมไปเรื่อย ไปเรื่อย ไปเรื่อย เพิ่นก็บอกให้เข้าสู่ลมหายใจเด้ จักว่านี่เคล็ดลับเอาง่ายๆ นี่มัน เพิ่นให้ ตอนนี้มีความรู้สึกอยู่กับลมหายใจหรือไม่ บอกมี เอา เราจะหายใจไปพร้อมกัน ก็ค่อยไป ตายซ้ำ ในตำราว่าบรรลุอนาคามีเด้ แต่ว่าเฮานอกตำราบรรลุอรหันต์เลย บรรลุอรหันต์เด้ บ่แม่นอนาคามี ตอนที่มีชีวิตอยู่นี่สิเป็นอนาคามี แต่ว่าใจขาดได้พร้อมกันกับอรหันต์ อรหันต์พร้อมกับใจขาด แต่ว่าในพระไตรปิฎกเขาบันทึกไว้แค่ได้อนาคามี ลักษณะนั้น นี่เอิ้นว่าคนที่ฟังธรรมจิตสุดท้ายก่อนตาย เข้าใจบ่ล่ะ คนฟังธรรมจิตสุดท้ายก่อนสิตาย มันสิผ่อนคลายออกเบิด อดีตมันถูกลืมไปแล้ว อนาคตเกิดบ่ได้ แล้วก็เฝ้าใคร่ครวญพิจารณา เห็นอนิจจัง เห็นอนัตตา เห็นความเกิดดับ คนมันก็แค่นี้เนาะ ฆ่าก็ตาย บ่ฆ่าก็ตาย นี่มันเห็นละ ลักษณะนั้น ส่งกระแสจิตไปนำ แบบมันถูกปล่อยได้บัดนี้ ปล่อยมันก็ใจขาดไปพร้อม เลยบรรลุอรหันต์ จั่งซั้นแล้ว เอาเปรียบหมู่บ่ล่ะ บ่ได้บำเพ็ญหยัง กูได้ปล้นจี้ฆ่าข่มขืนมาตลอด เนาะ โว้ย นอกกับไผดอก เนาะ ผู้เดียวนี่แหละ เนาะ ผู้เดียว นี่ให้กำลังใจ ให้แนวทางออก แต่ละคนมันก็ โอ้ย ถ้ามันดีมันมาเกิดจักคนดอกอยู่นี่ เนาะ ผิดพลาดทั้งนั้นแหละ คนที่บ่เคยทำผิดบ่มีดอก แม่นบ่เฮ็ดหยังก็ซ่าง มันก็ผิดคือเก่า มันก็นั่งคิดซังคนนั้นคนนี้อยู่คือเก่าแหม แม่นบ่ล่ะ ขนาดคนง่อยเปี้ยเสียขาปัญญาอ่อนตั้งแต่เกิดนี่นะ ว่ามันบ่เฮ็ดหยังผิดก็บ่แม่นเด้ มันก็ผิดในความคิดมันนั่นแหละ แม่นบ่ล่ะ ผิด เป็นจั่งสิว่าผิด ถ้ามันนั่นถึงมาเกิดหาแม่งหยังซั่น นั่นแหละ หลายอย่าง ที่พวกเฮาบ่รู้นะ จิตสุดท้าย อย่างลูกของอันเศรษฐีขี้ถี่ ลูกป่วยบ่เอาลูกไปรักษา มันเสียดายเงินแหม นอนป่วยแซ่จมอยู่จั่งซั้น มื้อนั้นมันสิตายใจขาดติ พระพุทธเจ้าเพิ่นสงเคราะห์ เพิ่นก็เลยเดินออกมา พอดีประตูมันแง้มอยู่น้อยๆ เพิ่นก็หันหน้าไปเห็นพุทธเจ้าพอดี บ่รู้จักซ้ำเด้ว่านั่นคือพระพุทธเจ้า แต่ตามองไปเห็นปุ๊บ เกิดความสงบเย็นภายในใจตัวเอง จั่งว่าล่ะ ตายซ้ำ ไปสวรรค์เฉยแหม ซั่นแหละ ง่ายๆ อาศัยพุทธานุภาพ อาศัยธรรมะเป็นเครื่องนำทาง อาศัยสังฆะคือสงเคราะห์ตัวเองเด้อ พุทธธรรมสงฆ์เป็นหนึ่งเดียวนะ เฮายังมีโอกาส นี่บ่ทันได้ตาย ยังบ่ ยังมีโอกาสอยู่ แต่ว่าให้ทุกคนเฮ็ดเหมือนกับว่าพรุ่งนี้ไม่มีสำหรับเราโลด หมายถึงอยู่กับปัจจุบัน ปัจจุบันคือหยัง สติคือหยัง สมาธิคือหยัง ปัจจุบันสติสมาธิคือลมหายใจมั่ง คือความรู้สึกอยู่ในกายมั่ง นุ่มนวลหน้าผากมั่ง หัวมั่ง อกมั่ง อยู่แค่นี้ บ่ต้องไปมีอิหยังมากดอก ความรู้ทั้งหลาย ขอให้มันเป็นความรู้จริงอันเกิดจากการประสบของตัวเองเถอะ ตัวเองประสบเอง รู้เอง เห็นเอง อันนั้นแหละคือความรู้เจ้าของเอง เป็นความศิวิไลซ์ของตนเอง รสแห่งธรรมของเจ้าของ อันอื่นน่ะ อย่ามาถกเถียงเถอะ อันเรื่องตำรานั่นน่ะ อ่านไว้เป็นแนวทาง ทุกคนก็ต้องศึกษาอยู่แล้ว ศึกษาน้อยศึกษาหลายก็เรียกว่าศึกษา จึงเรียกว่าปริยัติ ศึกษาแล้วก็นำมาปฏิบัติตนเองเด้ บ่แม่นว่าเอาไปละผู้อื่น แม่นบ่ซั่น ปริยัติ ถ้าตัวเองปฏิบัติแล้ว ผลมากน้อยเพียงใดก็ขึ้นอยู่กับเพียรพยายามและอดทนของเองเด้ นั่นจึงจะมีผล คือปฏิเวธ ปริยัติ ปฏิบัติ ปฏิเวธ แต่คนที่เอาปริยัติมาถกเถียงนี่ กูซังคือหยังนี่ กูจะยัดใส่ส้วมซ้ำ ภาษาสั้นๆ ขี้กูนี่เนาะ โอ้ย เสียดาย อันนั้นมันสินั่นอยู่ อยู่ในเล่มไหน คือมันถามเนาะ เล่มพ่อเล่มแม่มึงเลย ลูกเขาอีแตกหมา ถามหาแม่มึงอยู่ในเล่มไหน ไม่มีหรอก ยังมันบอกเรื่องใด ไอ้ 15 ค่ำเดือน 7 เนาะ วันจุติจิต พุทธเจ้าไม่มีจิต ว่าซั่น มีแต่โคตรพ่อโคตรแม่งเลยมีจิต โอ้ย เอิ้นจั่งใดเนาะ จั่งซั่นแล้ว ชั่วหลายพวกนี้เนาะ มึงแน่จริงไปเปิดสำนักสอนคนไปนิพพาน บินเบิ่มเบิ่มได้แหม มึงสิเก่งส่ำใดเดี๋ยวนี้ ฮอดบ่บวชซ้ำเนาะ จั่งซั่นตั๊ว นั่นแหละ พุทธเจ้าบ่มีจิต เขาสมมุติให้มันเข้าใจ ลูกเขาอีห่า ลูกเขาอีผีปอบ รู้จักผีปอบบ่ เห็นผู้ใดอันได้ดีมันสิอยู่บ่ได้เด้ รู้จักบ่ล่ะผีปอบ มันสิฮ้อนทุรนทุราย มันสิดิ้นรนเด้พวกนี้เนาะ ระวังเด้อ พระผีปอบอยู่นี่ก็เลยอย่าเฮ็ด มันสิอิจฉาหมู่ ผีปอบมัน นั่นแหละ อยู่ในอุลลัมพนสูตรนั่นเด้ มันคือบอกให้พ่อให้แม่มึงสอนเนี่ยเป็นหยัง เอ้ย นั่นแหละ ถ้ากูได้ด่า กูด่าอย่างสุดว่าเด้ มันมีแนวกันเด้ ปีนี้มันเป็นแฝดสองหนโดยสมมุติ มันเลยมาลงมื้อเดียวกัน มันเลยมาเป็นเดือน 6 จักบ่ล่ะ ไล่ย้อนขึ้นหลังมึงดู ไล่เป็นอยู่บ่ จั่งซั่นแล้ว ไล่ย้อนขึ้นหลังฮอดกัปฮอดอสงไขยกูก็ไล่ได้เด้ ภาษาส่ำหนังสือส่ำนี้เนาะ ด่าหมาด่าคนแหน่จังได๋ คือสิดี คือสินอนหลับอยู่บาดนี้ ได้ด่าคนแล้ว มื้อใดบ่ได้ด่าคนปวดหัว หัวสิปวดเนาะ ต้องกินยาพารา เอา สมาทาน